chapter 7. Καὶ συναγόνται πρὸς αὐτὸν οἱ Φαρισαῖοι καὶ τίνες τῶν γραμματέων ἐλθόντες ἀπὸ Ἱεροσολύμων. Καὶ ἰδόντες τίνες τῶν μαθητῶν αὐτοῦ κοιναῖς κύρσιν, τοῦτ᾽ ἐστιν ἀνίπτοις, ἐσθιόντας ἄρτους ἐμέμψαντο. Οἱ γὰρ Φαρισαῖοι καὶ πάντες οἱ Ἰουδαῖοι, ἐὰν μὴ πουγμῇ νίψωνται τὰς χεῖρας, οὐκ ἐσθίουσιν, κρατοῦντες τὴν παράδοσιν τῶν πρεσβυτερῶν. Καὶ ἀπὸ ἀγορᾶς ἐὰν μὴ βαπτισῶνται, οὐκ ἐσθίουσιν, καὶ ἄλλα πολλά ἐστιν ἅ παρελάβων κρατεῖν, βαπτισμοὺς ποτηρίων καὶ ζέστων καὶ καλχίων καὶ κλίνων. Ἐπέτα ἐπερωτῶσιν αὐτὸν οἱ Φαρισαῖοι καὶ οἱ γραμματεῖς, διατί οἱ μαθηταὶ σοῦ οὐ περιπατοῦσιν κατὰ τὴν παράδοσιν τῶν πρεσβυτερῶν, ἀλλὰ ἀνίπτοις κύρσιν ἐσθίουσιν τὸν ἄρτον. Ὁ δὲ ἀποκριθεὶς εἶπεν αὐτοῖς ὅτι καλῶς προεφητεῦσεν Ἡσαΐας περὶ ὑμῶν τῶν ὑποκριτῶν, ὡς γεγάπτει, οὗτος ὁ λαός τοῖς χείλεσιν με τιμᾷ, ἡ δὲ καρδία αὐτῶν πορῶ ἀπεκεί ἀπ᾽ ἐμοῦ. Μαθεῖν δέ σέβονται με, διδασκόντες διδασκαλίας ἐνταλμάτα ἀνθρώπων. Ἀφέντες γὰρ τὴν ἐντολὴν τοῦ Θεοῦ, κρατεῖτε τὴν παράδοσιν τῶν ἀνθρώπων, βαπτισμοὺς ζέστων καὶ ποτηρίων καὶ ἄλλα παροιμοῖα τοιαῦτα πολλά ποιεῖτε. Καὶ ἔλεγεν αὐτοῖς, καλῶς ἀθετεῖτε τὴν ἐντολὴν τοῦ Θεοῦ, ἵνα τὴν παράδοσιν ὑμῶν τηρήσητε. Μωσῆς γὰρ εἶπεν, τιμὰ τὸν πατέρα σου καὶ τὴν μητέρα σου, καὶ ὁ κακολογῶν πατέρα ἢ μητέρα θανάτῳ τελειουτάτω. Ὑμεῖς δέ λέγετε, ἐὰν εἰπῇ ἄνθρωπος τῷ πατρὶ ἢ τῇ μητρὶ, κόρβαν, ὅ ἐστιν δῶρον, ὃ ἐὰν ἐξ ἐμοῦ ὠφελήθης, καὶ οὐκέτι ἀφιέτῃ αὐτόν, οὐδὲν ποιήσαι τῷ πατρὶ αὐτοῦ ἢ τῇ μητρὶ αὐτοῦ. Ἀκουροῦντες τὸν λόγον τοῦ Θεοῦ τῇ παραδοσῇ ὑμῶν, ἣ παρεδώκετε, καὶ παρωμοῖα τοιαῦτα πολλά ποιεῖτε. Καὶ προσκαλεσάμενος πάντα τὸν ὄχλον ἔλεγεν αὐτοῖς, ἀκούετε μου πάντες καὶ συνείετε. Οὐδέν ἐστιν ἐξώθεν τοῦ ἀνθρώπου ἐσπορευόμενον εἰς αὐτόν, ὃ δύναται αὐτὸν κοινώσαι· ἀλλὰ τὰ ἐκπορευόμενα ἀπ᾽ αὐτοῦ, ἐκείνα ἐστιν τὰ κοινοῦντα τὸν ἀνθρώπον. Ἢ τίς ἐκεί ὦτα ἀκουεῖν, ἀκούετο. Καὶ ὅτε εἰσῆλθεν εἰς οἶκον ἀπὸ τοῦ ὄχλου, ἐπηρώτων αὐτὸν οἱ μαθηταὶ αὐτοῦ περὶ τῆς παραβολῆς. Καὶ λέγει αὐτοῖς, οὕτως καὶ ὑμεῖς ἀσυνέτοιοί ἐστε; Οὐ νοεῖτε ὅτι πᾶν τὸ ἐξώθεν ἐσπορευόμενον εἰς τὸν ἀνθρώπον οὐ δύναται αὐτὸν κοινώσαι; Ὅτι οὐκ ἐσπορεύεται αὐτοῦ εἰς τὴν καρδίαν, ἀλλ᾽ εἰς τὴν κοιλίαν, καὶ εἰς τὸν ἀφεδρῶνα ἐκπορεύεται, καθαριζὼν πάντα τὰ βρώματα. Ἔλεγεν δέ, ὅτι τὸ ἐκ τοῦ ἀνθρώπου ἐκπορευόμενον ἐκεῖνο κοινοιεῖ τὸν ἀνθρώπον. Ἐσώθεν γὰρ ἐκ τῆς καρδίας τῶν ἀνθρώπων οἱ διαλογισμοί, οἱ κάκοι ἐκπορεύονται, μοιχέαι, πορνείαι, φάνοι, κλάπαι, πλεονεξίαι, πονηρίαι, δόλος, ἀσελγεία, ὀφθαλμὸς πονηρός, βλασφημία, ὑπερηφανία, ἀφρόσυνη, πάντα ταῦτα τὰ πονηρὰ ἐσώθεν ἐκ πορύεται καὶ κοίνει τῶν ἀνθρώπων. Καὶ ἐκέθην ἀνάστας ἀπῆλθεν εἰς τὰ μεθόρια Τυροῦ καὶ Σιδῶνος, καὶ εἰσελθὼν εἰς οἰκίαν οὐδένα ἐθέλεν γνῶναι καὶ οὐκ ἐδυνήθη λαθεῖν. Ἀκούσασα γὰρ γύνῃ περὶ αὐτοῦ, ܗς ἔχειν τὸ θυγάτριον αὐτῆς πνεῦμα ἀκαθάρτον, ἐλθοῦσα προσεπέσσειν πρὸς τοὺς πόδας αὐτοῦ. Ἦν δὲ ܗή γύνη Ἑλλήνης, Συροφοινικῆσα τῷ γενεὶ, καὶ ἐρώτα αὐτὸν ἵνα τὸ δαιμόνιον ἐκβαλῇ ἐκ τῆς θυγατρὸς αὐτῆς. Ὁ δὲ Ἰησοῦς εἶπεν αὐτῇ· ἄφες πρῶτον χορτασθῆναι τὰ τέκνα, οὐ γὰρ κἀλών ἐστιν λαβεῖν τὸν ἄρτον τῶν τεκνῶν καὶ βαλεῖν τοῖς κυνάριοις. Ἡ δὲ ἀπεκρίθη καὶ λέγει αὐτῷ· Ναὶ, Κύριε, καὶ γὰρ τὰ κυνάρια ὑποκατὼ τῆς τραπέζης ἐσθιεῖ ἀπὸ τῶν ψυχιῶν τῶν παιδιῶν. Καὶ εἶπεν αὐτῇ· Διὰ τοῦτον τὸν λόγον ὑπάγε, ἐξεληλύθην τὸ δαιμόνιον ἐκ τῆς θυγατρός σου. Καὶ ἀπελθοῦσα εἰς τὸν οἶκον αὐτῆς ἦρεν τὸ δαιμόνιον ἐξεληλύθως καὶ τὴν θυγατήραν βεβλέμενην ἐπὶ τῆς κλίνης. Καὶ πάλιν ἐξελθὼν ἐκ τῶν χωριῶν Τυροῦ καὶ Σιδῶνος ἦλθεν πρὸς τὴν θάλασσαν τῆς Γαλιλαίας ἀνὰ μέσον τῶν χωριῶν Δεκαπολέως. Καὶ φέρουσιν αὐτῷ κώφων, μογιλάλων, καὶ παρακαλοῦσιν αὐτὸν ἵνα ἐπιθῇ αὐτῷ τὴν χεῖρά. Καὶ ἀπολαβόμενος αὐτὸν ἀπὸ τοῦ ὄχλου καὶ ἴδιαν ἐβάλεν τοὺς δακτύλους αὐτοῦ εἰς τὰ ὦτα αὐτοῦ, καὶ πτύσας ἥψατο τῆς γλώσσης αὐτοῦ, καὶ ἀναβλέψας εἰς τὸν οὐρανὸν ἐστενάξεν καὶ λέγει αὐτῷ· Ἐφφαθά, ὅ ἐστιν διανοιχθῆτε. Καὶ εὐθέως διενοιχθεῖσαν αὐτοῦ αἱ ἀκόαι, καὶ ἐλύθη ὁ δέσμος τῆς γλώσσης αὐτοῦ, καὶ ἐλαλεῖ ὀρθῶς. Καὶ διεστέλλετο αὐτοῖς ἵνα μηδένι εἴπωσιν, ὅσον δὲ αὐτὸς αὐτοῖς διεστέλλετο, μᾶλλον περισσότερον ἐκχειροῦσαν. Καὶ ὑπερπερισσῶς ἐξεπλησσόντο, λέγοντες· Καλῶς πάντα πεποιεῖκεν, καὶ τοὺς κώφους ποιεῖ ἀκουεῖν καὶ τοὺς ἀλαλοὺς λαλεῖν.